আইজ নানিরে লইয়া আইছি সোনার চান, আইজ তান হকিকত সারা বার অইগেছে, তুকাইয়া পাইলাইছি। নানি বেলে নু সেলিব্রিটি, আর হকলে নু কইবো তানরে বহুত তাইন রেসপেক্ট আর তানরে সম্মান দেওয়া, তাইন বহুত বড় এক সম্মানী ব্যক্তি। তাইন অইছইন গিয়া কিতা জানো নি? স্ক্রিনর মাঝে ভিডিও ক্লিপ দেখিলাও, এর বাদে মাতিয়া। ই বেটির বাস্তবতা সবটা পাইলিবা, প্রুফ লইয়া আইছি আইজকু, প্রমাণ সহকারে। ও মা গো, ঘরো আছইন গো? আমারে 4টা ডলার দেও গো, আমারে 4টা ডলার দেও। দেখছো নি সারা বেটি কিতা? বেটি অইছইন গিয়া ফকির, আমেরিকাত ভিক খুজইন। কয়েকদিন আগে আমি মুখ দি কইছি, বিশ্বাস করছো না, আমার মনে যেখান টানে অখান অয়। ই বেটির বাবে সাবে বুঝবাইলিছি যে ই বেটি ভিখারি। আমেরিকাত দেখছো নি ভিক খুজার তাল কিলা? আর বেটিয়ে রেস্টুরেন্টো গিয়া খাইলে যে স্টাইল মারাইয়া, বেটি বেলে সেলিব্রিটি। আমি অতা খাইয়ার, অতা খাইয়ার। আমরা ইতা তো ভিখারি আইলা খাইন রেস্টুরেন্টো গিয়া। ইতা বড় বড় রেস্টুরেন্টো ভিখারিয়ে খায়, এখানে কইছে ভিখারির ইনকাম বালা। মজদুরি যে মেহনত করে তার পয়সা নাই, ভিখারির গেছে পয়সা থাকে। তুমি আমেরিকাত গিয়া খুজিতরায় কেনে, দেশো আও, ইনোর মতো মানষর গেছে অখন পয়সা কড়ি আছে, ভিক পাইবা। আল্লার পাকর বেটি, হনো গিয়া ভিক খুজি আর যে যার লিলেং বিলেং মাই মাই সোশ্যাল মিডিয়াত আইয়া।